Oi, itkenza. సో ఫ్రెండ్స్ డెమో చూశారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. ఎక్సలెంట్ ఉంది వీడియో, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. సో ముందుగా లిరికల్ ఉంటుంది. సో 2 లైన్స్, మళ్ళీ ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుందిగా. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, 2 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి కంటిన్యూగా లాస్ట్ వరకు. సో ఇక్కడ 3 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దగ్గర దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. మొత్తం 3 ఫొటోస్ యాడ్ చేసుకోవాలి. 3 ఫొటోస్ యాడ్ చేసి ఒక ఫోటో వదిలేసి మళ్ళీ 3 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇది కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి దానికి 2 ఫొటోస్ యాడ్ చేసుకోవాలి, 3 ఫొటోస్ యాడ్ చేసుకోవాలి అండ్ మధ్యలో ఒక ఫోటో వదిలేసి మళ్ళీ 3 ఫొటోస్ యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇలా ప్రతిదానికి సేమ్ ప్రాసెస్. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి, మళ్ళీ 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇక్కడ 3 ఫొటోస్, మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 3 ఫొటోస్, ఒక ఫోటో గ్యాప్ ఇచ్చి 3 ఫొటోస్, ఒక ఫోటో గ్యాప్ ఇచ్చి 3 ఫొటోస్. సో ఇలా ప్రతి దానికి లాస్ట్ వరకు యాడ్ చేసుకుంటూ రావాలి. సో ఇలా లాస్ట్ ఫోటో వరకు సేమ్ ప్రాసెస్ 3 ఫొటోస్ యాడ్ చేసుకుంటూ కంప్లీట్ చేసుకోండి. సో ఇక్కడ లాస్ట్ 23 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ లేయర్ని ఏం పైన లేయర్ని ఏం చేయకండి, జస్ట్ కింద ఫోటో దిగా దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇది కూడా ఒక సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇక్కడ 3 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ వేసుకోండి. సో మళ్ళీ 3 ఫొటోస్ వదిలేసేయండి, ఒక ఫోటో పేస్ట్ వేసుకోండి. సో ఇది కంప్లీట్గా లాస్ట్ వరకు ఇది కూడా సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో ఒక్కటే ప్రాసెస్తో మొత్తం ఫొటోస్ని కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇలా ప్రతి దానికి సేమ్ ప్రాసెస్. సో ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి, ఫోటో మీద టచ్ చేసుకోండి అండ్ పేస్ట్. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ వేసుకోవాలి. సో ఇక్కడ లాస్ట్
23 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు పైన లేయర్ ఉందిగా, ఈ లేయర్ని పైనుంచి కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 2 సెకండ్ 14 మిల్లీ సెకండ్ దగ్గర పైనుంచి ఇక్కడ పేస్ట్ ఎఫెక్ట్. సో ఇక్కడ ఏం చేస్తారంటే ఇక్కడ పైనుంచి పేస్ట్ లేయర్ చేసుకోండి. సో పేస్ట్ లేయర్ చేస్తే సో ఇక్కడ ఫస్ట్ వస్తుంది కొంచెం లాగా ఉంటుంది. దీన్ని ఇక్కడ ఇక్కడ రౌండ్ ఉందిగా, దీని మీద టచ్ చేసి ఇక్కడ కట్ చేసుకోండి. సో కట్ చేసి మళ్ళీ సో ఇక్కడ 3 ఫోటోస్ వదిలేసి మళ్ళీ ఇక్కడ 4 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర పేస్ట్ లేయర్ చేసుకోండి. సో కరెక్ట్గా వచ్చేస్తుంది. కరెక్ట్గా రాకపోతే కట్ చేసుకోండి, లేదంటే తక్కువ అయితే ఎక్కువ చేసుకోండి. సో ఇది ప్రతిదానికి ఇలా పేస్ట్ వేసుకుంటూ లాస్ట్ వరకు పోవాలి. పేస్ట్ లేయర్ సేమ్ ప్రాసెస్ ఉంటుంది. ఒకవేళ ఎక్కువ అయితే కట్ చేసుకోవాలి, సో తక్కువ అయితే కొంచెం లాగ్గా తీసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. సో ఇప్పుడు ఎక్కువ అయింది కదా, దీన్ని కట్ చేసుకోండి. సో ప్రతి దానికి సేమ్ ప్రాసెస్. సో ఇలా పేస్ట్ లేయర్ చేసుకోవాలి. సో ఇక్కడ కూడా సేమ్ ప్రాసెస్, పేస్ట్ లేయర్ కొంచెం ఎక్కువ అయింది కదా, దీన్ని కూడా కట్ చేద్దాం. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి దానికి ప్రతి ఫోటో మీద ఇలాగే కంప్లీట్గా యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో పేస్ట్ లేయర్ సో కొంచెం ఎక్కువైంది, దీన్ని కట్ చేసుకోండి. సో ఈ లేయర్ వస్తేనే సూపర్గా వీడియో కనిపిస్తుంది. సో ఇలా ప్రతి ఫోటోకి లాగ్ ఫొటోస్ ఉంటాయిగా, ఆ ఫోటోకి మాత్రమే యాడ్ చేసుకోండి. సో ఇలా ప్రతి దానికి ఇక్కడ లాస్ట్ 23 సెకండ్ 13 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇద్దరితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీతో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.